나는 형만 있으면 다 된다. 니가 알죠? 별 스타일도 알아봤겠습니까? 그걸 니가 어떻게 알아? 좋아해. 형은 내가 어디가 좋아? 나는 나를 춤추게 해. 나는 나를 춤추게 해. 형은 나를 춤추게 해. 흩, 흩, 흩 음악 없이도 춤은 출 수 있습니다 심장박동만 있으면 그런 말 있잖아요 첫 키스를 하면 귀에서 종소리가 들린다 우리 좋아하는 사이 아니야? 사랑하는 사이 내가 하는 일 알잖아 늘 그래갖고 앞으로도 그럴 거고 약속은 내 곁에 있어 준다며 나 춤추지 스토리가 또 났어 나 춤추지 시온아 하나, 둘, 셋 오디션 춤 응 소리가 뭐였어? 사실 이거 봐야 될 사람은 따로 있는데 영웅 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 내 춤의 가장 소중한 관객은 내 하루 늦을 대신에 바로 너였잖아 기다릴게 우리 집에서